나도 강이 되어. 바다에서 물의 알이 태어났어요. 알은 하늘로 높이 올라가 구름이 되었지요. 구름은 천천히 천천히 움직여요. 구름 속에서 물의 알은 비가 되어 그리고 숲에 쏟아지지요. 나뭇잎에 토독토독토도독 나뭇가지 위를 쭈루쭈루쭈루르 숲속에 빗방울 연주 소리가 가득해요. 어느새 비가 그치고 숲은 빛의 바다가 되었어요. 빗방울은 빛구슬이 되어 잎에서 잎으로 잎에서 땅으로 떨어져요. 새는 푸드덕 푸드덕 빗방울을 털어내고요. 빛의 춤이 시작되었어요. 숲속 메마른 흙에 빗물이 스며요. 빗물은 나무의 뿌리같이 가느다란 물길이 되어 한없이 한없이 흙 속을 달려가요. 숲을 흐르는 물은 흙 속을 달리면서 점점 깨끗해져요. 물은 흙 속에 숨어 있다가 불쑥 얼굴을 내밀기도 해요. 몇 갈래의 물길이 모였다가 갈라지고 다시 모여 조그만 강이 되지요. 나무도 물을 쭉쭉 빨아들여요. 줄기에 귀를 대면 쭈루쭈루 물 흐르는 소리가 들리지요. 나무도 강이 되었어요. 풀도 쭈루룩 쭈루룩 물을 마셔요. 풀 속에 물이 흐르니 풀도 강이 될 거예요. 숲속 물웅덩이에 새와 다람쥐와 토끼가 찾아왔어요. 모두 사이좋게 활짝활짝 물을 먹어요. 모두의 몸속에 물이 흐르고 흘러흘러 강이 돼요. 나도 두 손에 물을 받아 꿀꺽꿀꺽 마셔요. 아, 내 몸속에도 물이 흘러요. 나도 강이 돼요. 숲속에 흙속에 모든 살아있는 것들 속에 물이 흘러요. 물은 흐르면서 생명을 실어 나르고 생명을 키우지요. 물은 모든 것들 속에서 강처럼 흘러요. 그리고 언젠가 바다로 흘러가요.